প্রিয় ভিউয়ার্স, আমরা আপনারারে এখন দেখাইরাম কিছু বনাজি ওষুধ, গোয়ালাবাজার। গোয়ালাবাজার চলার পথে হঠাৎ আমার চোখে পড়লো যে কিছু একজন ভাইয়ে কিছু বিক্রি করে, তখন তার লগে মাতিয়া বুঝলাম এগুলো কিসের পাউডার। তখন দেখলাম যে এগুলো হলো বনাজি। এটার নাম হলো হর্তকি। এটা হজম শক্তি ভালো রাখে, লিভার ফাংশন ভালো রাখে, নাম তার হর্তকি। এই জিনিসটার নাম হলো বহেরা। এই তিনটা জিনিসের নাম কিতাবর ভাষায় বলা হয় ত্রিফলা। সব সময় লিভার ভালো রাখে, হজম শক্তি ভালো রাখে, টয়লেট ক্লিয়ার রাখে, নাম তার ত্রিফলা। কালো জামর বিচি, ফাদর গুছি, ঘন ঘন পেশাব, পেশাবে রাস্তায় জ্বালাপোড়া করে, পেশাবে রাস্তায় কিটকিট করিয়া কামড়ায়, পেশাব আটতে আটতে আয়। অনেক সময় দেখা যায় পেশাব করার পরেও, ঢিলা কুলুপ লওয়ার পরেও পেশাব টেফরা, ইটা থাকি আল্লায় শিফা দেইন, নাম তার কালো জামর বিচি। এই জিনিসটার নাম হলো বেলশুট, ক্রনিক ডিসেন্ট্রি, দীর্ঘদিন থাকি আপনার রক্ত হামেশা, পায়খানার সাথে শ্লেষা যায়, পায়খানার সাথে রক্ত যায়, পায়খানার রাস্তায় বেদনা করে, পুরাতন হামেশার জন্য এই বেলশুট অত্যন্ত কার্যকারী, রক্ত হামেশা থাকি আল্লায় শিফা দেয়। এটা হলো মেথি, প্রেশারের জন্য অত্যন্ত ফায়দা, কোলেস্টেরলের জন্য অত্যন্ত ফায়দা, নাম তার মেথি। এটার নাম হলো তেঁতুলর বিচি। এটা খাবার পরে মহিলাদের সাদাস্রাব বা পুরুষের ক্ষয় রোগের জন্য অত্যন্ত ফায়দা আল্লায় তার মাঝে দান করছইন, নাম তার তেঁতুলর বিচি। এইভাবে 81টা গাছর 81টা ফায়দা আল্লাহ পাক দান করছইন আপনার আমার জন্য। নাম তার অর্জুন, হার্ট মজবুত রাখে, হার্টর রক্ত সঞ্চালন চালু রাখে, হার্টর ব্লক পর্যন্ত ছুটাইয়া দেওয়ার ক্ষমতা আল্লাহ পাক অর্জুন গাছের মাঝে দান করছইন, নাম তার অর্জুন। এটা হলো ছানাপাতা টুনি মানটুনি। এটা খাবার পরে সব সময় টয়লেট একতালে ক্লিয়ার থাকে। একটু অতিরিক্ত খাইলে আবার বেশি পাতলা পায়খানা অইবো। নিয়মর ভিতরে খাইবা, আপনার টয়লেট সব সময় একতালে ক্লিয়ার থাকে। নাম তার সোনাপাতা, সাথে আছে টুনি মানটুনি। নাম তার শতমূল। ঘন ঘন পেশাব, দিনো দুইবার তিনবার পেশাব করইন, রাত্রে দুই তিনবার পেশাব করইন, পানিতে নামলে আপনার পেশাবের বেগ অয়। পেশাবে ধরছে, পেশাবো যাইতে একটু দেরি করিয়া গেলে অনেক সময় দেখা যায় উন্দা অইতে অইতে পেশাব করিয়া কাপড় চোপড় ভরি যায়, তার জন্য অত্যন্ত ফায়দা আল্লায় দান করছইন। নাম তার চিরতা। এই চিরতার মধ্যে বহুবিধির ফায়দা আল্লাহ পাক দান করছইন। এটা খাবার পরে ছোটো কৃমি বড় কৃমির জন্য অত্যন্ত ফায়দা। এটা খাবার পরে গার বিষ ভেদার জন্য ফায়দা। এটা খাবার পরে রক্তরে খুব পরিষ্কার রাখে। নাম তার চিরতা। নাম তার শিমুলের মূল। এটা খাবার পরে পাতলা মণিবীর্য সলিউশন রাবারর মতো গাঢ় হয় এবং বিবাহিত মানুষের জন্য অত্যন্ত ফায়দা। নাম তার শিমুলের মূল। এটার নাম হলো যষ্টিমধু। বেশি অংশে মিয়াসাব অকলে খাইন, কোরআনে হাফিজ এরা খায়, যারা কোরআন তেলাওয়াত করে, ওয়াজ মাহফিল করে, এরা বেশি অংশে খায়। লাংস ক্লিয়ার থাকে, গলার কণ্ঠ ভালো থাকে এবং কফ কাশর জন্য অত্যন্ত ফায়দা আল্লাহ পাক তার মাঝে দান করছইন। নাম তার কালো মেঘ। কালো মেঘর মধ্যে বহুবিধির ফায়দা। আগে আমরার আব্বা আম্মা আমরারে কালো মেঘ খাবাইছইন, লিভার ফাংশনরে ভালো রাখে এবং অন্যান্য ফায়দা আছে। নাম তার শক্তিমূল। এটা খাবার পর অন্য এক ফায়দা আছে, বিস্তারিত ভাঙ্গিয়া কওয়া সম্ভব নয়, কারণ জাগা একটু বেশ কম। আর দ্বিতীয় কথা অইলো, সব কথা সব বয়সর মানুষর মুখো সুন্দর লাগে না। কথাবার্তা বয়সর লগে একটা ব্যাপার স্যাপার আছে। আমি এদিকে জানাম না। বৃক্ষ, তোমার নাম কি? আমার নাম আমার ফলে পরিচয়। আমি তৈরি করি, আপনারার নয়নর সামনে দেখউক্কা। এক চামচ নায়, আরও কম দিছি, গ্লাসটা ভরি দিও, ভরিয়া পানি দেও। কত বরকত আল্লায় থুইছইন তার মাঝে দেখো। নাম তার অশ্বগন্ধা। অশ্বগন্ধার মধ্যে অন্যান্য ফায়দা আছে, ভাঙ্গিয়া কওয়া সম্ভব নয়, কারণ জাগা একটু বেশ কম। নাম তার অশ্বগন্ধা। এটা হলো নাগার। হাত পাও জ্বলে, পাওর তালুয়া জ্বলে, মাথা গরম থাকে, ঘুম কম অয়, শরীলো জ্বালাপোড়া দেয়, তার জন্য অত্যন্ত ফায়দা আল্লাহ পাক দান করছইন। নাম তার নাগার। এটা হলো পৃথিবীর সর্বশ্রেষ্ঠ ঔষধ। কোরআন শরীফর ভাষায় তার নাম আছে হাব্বাতুন সাউদা, আমরা বাংলা ভাষায় বলি তার নাম কালিজিরা। মৃত্যু ছাড়া যে কোনো রোগর ফায়দা। আল্লাহর হাবিবর ঘোষণা, আল্লাহর রসুলে খাইতা তান প্রিয় জিনিস কালিজিরা, মধু, খেজুর। আল্লাহর রসুলে ঘোষণা করছইন মৃত্যু ছাড়া যে কোনো রোগর ফায়দা। এটার নাম হলো শিলাজত। এই শিলাজতর মাঝে অন্য এক ক্ষমতা আছে। এটা খাওয়ার পরে অন্য এক ফায়দা আছে, এখানো ভাঙ্গিয়া কওয়া সম্ভব নয়, কারণ জায়গা একটু বেশ কম। আর দ্বিতীয় কথা হইল, সব কথা সব বয়সর মানুষর মুখো সুন্দর লাগে না, কথাবার্তা বয়সর লগে একটা ব্যাপার স্যাপার আছে না নাই? আছে। এটার নাম হলো ইসবগুলোর ভুসি। এটা খাবার পরে আপনার টয়লেট নরম থাকে এবং পাকস্থলী ঠান্ডা থাকে। নাম তার ইসবগুলোর ভুসি। এটার নাম হলো তাল মাখনা দানা। তাল মাখনা খাবার পরে স্বপ্নদোষ থাকি আল্লায় শিফা দেইন। পাতলা মণিবীর্য সলিউশন রাবারর মতো গাঢ় হয় এবং বাসরও অত্যন্ত ফায়দা আল্লায় দেইন। সব কিছু মিলাইয়া আপনারার নয়নর সামনে তৈরি করলাম। এখন খাওয়ার নিয়ম, 1 গ্লাস পানির মধ্যে 1 চামচ রাতে ভিজাইবা, আর সকালে আল্লাহর নাম লই আল্লাহর কাছে চাইবা। ইতা সারা খাইয়া আমারে খাইলেও আপনে ভালা অইতা পারতা নায়, যদি আল্লায় আপনারে একটু মায়া না করইন। তে আল্লায় যে মায়া করবে, বিশ্বাস আপনার অন্তরো রাখছইন না নি, তাইলে তার ফায়দা অনিবার্য আল্লায় দিবা। রাত্রে ভিজাইবা, সকালে দেখবা গ্লাস ভরি গেছে, লাড়াচাড়া করিয়া বিসমিল্লাহির রহমানির রহিম। আল্লাহ, আমি বড় অসুস্থ মানুষ, আল্লাহ, বড় কষ্ট করতাম রে বা আল্লাহ, তুমি দেখরায়, আর তোমার সৃষ্টি উপরে একিন করছি রে বা আল্লাহ, করিয়া আনছি। আল্লাহ, তুমি আমার এই বেমার থাকি শিফা দিও। আল্লাহ, তুমি আমার এই বেমার থাকি সুস্থতা দান করিও। এইভাবে যদি আপনে 30 দিন খাইন আর 30 দিন মহান আল্লাহর কাছে আপনার সমস্যার কথা প্রকাশ করইন, আপনে বুঝইন নি, আপনে খালি আতে ফিরবা করি, নৈরাশ অইবা করি। আল্লায় যদি আপনার আমার লাগি সৃষ্টি করি থাকইন, তাইলে অবশ্যই আল্লায় এর প্রতিদান দিবা। সবচেয়ে বড় পাওয়া অইলো একিন বিশ্বাস আর নিয়ত করা, আল্লাহর কাছে চাওয়া অইলো সবচেয়ে বড় পাওয়া। তো আজকে দাওয়াত রইল আপনারার, রাস্তাঘাটো বেশি বলিয়া ঘৃণা অবহেলা না করি আল্লাহর সৃষ্টির উপরে একিন বিশ্বাস রাখি আপনে খাইবা, আপনার বাচ্চা কাচ্চারে খাওয়াইবা, আপনার সপরিবারে ফ্যামিলির ছোটো বড় সবাই খাওয়ার উপযোগী। কোনো সাইড এফেক্ট নাই, কোনো পার্শ্ব প্রতিক্রিয়া নাই, যে কোনো ঔষধের সাথে এটা চলবো। এটার লগে অন্যান্য ঔষধের সাথে কোনো সম্পর্ক নাই। এটা ন্যাচারাল, জাস্ট একটা শরবত হিসাবে আপনে খাইলা আর একিন বিশ্বাস করলা, আল্লাহর কাছে চাইলা, আল্লায় কার ফায়দা কুনানো আল্লায় দিবা, কে কোন উসিলে আপনে ভালা অইবা, এটা একমাত্র আল্লাহ ছাড়া আর দ্বিতীয় কেউ কোনো ক্ষমতা নাই। একটু আমলকি মুখো দেউক্কা, কত স্বাদ তার মধ্যে দেখউক্কা। আপনে আগে একটু খাউক্কা, একটু খাউক্কা, আতো লউক্কা, একসাথে মুখো দেউক্কা, কত মজা আল্লায় তার মাঝে থইছইন। আতো লউক্কা, জি। এটা হজম শক্তির জন্য অত্যন্ত ফায়দা, নাম তার আমলকি। আমলকি জৈতিক, ও দেখউক্কা, কত স্বাদ আল্লায় তার মাঝে থইছইন। একসাথে মুখো দেউক্কা। আমলকি ভিটামিন সির অভাব পূরণ করে এবং মুখো অত্যন্ত সুস্বাদু জাগায়, নাম তার আমলকি। আর একটু খাউক্কা। এত টেস্ট আল্লায় তার মাঝে দিছইন, এত মজা আল্লায় তার মাঝে দিছইন, নাম তার আমলকি। আমলকি ঠিক আছে নি ভাই? ঠিক আছে নি বা? এত মজা আল্লায় তার মাঝে দিছইন। আর একটু খাউক্কা, একসাথে মুখো দেউক্কা, শুয়া শুয়া খাউক্কা। মজা আছে নি? আল্লায় টেকা পয়সা দিতো পারে আপনারে, আপনার জীবনে ইতা এখানো করি এক গ্লাস তৈরি করি খাইতা পারতা না। আপনে খাইবা, আপনার আব্বা আম্মারে খাবাইবা, আমার গর্ভবতী মারে খাবাইবা, নবজাতক শিশু মারে খাবাইবা, ছোট ছোট ভাই ভাতিজারে খাবাইবা। ভাইরে বাবারে, একিন আর বিশ্বাস, একিনে দরিয়া পার, নিয়ত আনমান বরকত। কি সমস্যাত আছইন, কিওর লাগি খাইরা? এটার নাম হলো সোনা পাতা। টয়লেট সব সময় একতালে ক্লিয়ার থাকে। আল্লায় একটু আতো লউক্কা। একসাথে মুখো দিবা, শুয়া শুয়া খাইবা। একসাথে মুখো দিবা, শুয়া শুয়া খাইবা। নাম তার আমলকি। তার নাম হচ্ছে আমলকি। জি, অত্যন্ত, জি, অধিকার একটা প্যাকেট। দুনিয়ার কোনো মানুষর সৃষ্টি নায়, তৈরি নায়, স্বয়ং আল্লাহ পাক সৃষ্টি করছইন। আপনে খাউক্কা না খাউক্কা, নেউক্কা না নেউক্কা, আপনার অভিরুচি। তবে এগুলারে ভুল ভেজাল মনে করলে আপনে নিজে ভুল করবা। এগুলা যে আল্লাহ পাক সৃষ্টি করছইন, এই জিনিসটা আপনার অন্তরো থাকতে অইবো, তাইলে তার ফায়দা অনিবার্য আল্লায় দিবা। আল্লায় যদি দেইন না, তে আল্লায় ইতা সৃষ্টি করতে কার লাগি? অধিকার একটা প্যাকেট। হলো, নাম তার তিরফলা, লিভার ভালো রাখে, হজম শক্তি ভালো রাখে, টয়লেট ক্লিয়ার থাকে, gas, gastric, ulcer থাকি আল্লায় শিফা দিবা। আল্লায় যে শিফা দিবা, বিশ্বাস আপনার অন্তরো রাখইন যান। তাইলে একিনে কথা আছে, একিনে দরিয়া পার, দুবরা গাছও কাজ করে একিন করলে। আর এগুলা তো প্রাচীন হারবাল, যেটা পৃথিবীর সৃষ্টির পর থাকিয়া যুগ যুগ ধরিয়া মানুষ আল্লাহর এই সৃষ্টির রাস্তায় একিন বিশ্বাস রাখছে, আর নিয়ত করছে, খাইছে, মানুষ জটিল কঠিন রোগ থাকি আরোগ্য লাভ করছে। আজও আছে।